హాయ్ అండి, అందరికీ నమస్కారం. దిస్ ఈజ్ బిఎంకే ఫార్మ్స్ ఏకేపీ. ఈ వీడియోలో కనబడుతున్న బ్రీడింగ్ యూనిట్కి వచ్చిన ఒక 16 ఎగ్స్ అయితే సేల్కి పెట్టడం జరుగుతుందండి. పుంజు వచ్చేసరికి ఒరిజినల్ కల్పారా లైన్ అండి, పెరు. అలాగే పెట్టలు వచ్చేసరికి పెరు క్రాసులు ఉన్నాయి. అలాగే భీమవరం రిచ్ బాటం అండ్ ఒక మిట్టబాటం అబ్రాస్ పెట్ట అయితే ఉందండి. అయితే టోటల్ 16 ఎగ్స్ అయితే ఉన్నాయండి. ఎవరికైనా కావాలనుకుంటే 1-2 సార్లు క్వాలిటీ చెక్ చేసుకొని డిస్ప్లే మీద ఉన్న నెంబర్లకు కాల్ చేయండి. ఎగ్ ధర విషయానికి వచ్చేసరికి 350 రూపాయలు చెప్పడం జరుగుతుంది. మా లొకేషన్ వచ్చేసరికి అనకాపల్లి జిల్లా, అనకాపల్లి అండి. అలాగే 1-2 సార్లు చెక్ చేసుకొని ఎవరికైనా కావాలని అనుకుంటే ఈ వీడియోలో ఉన్న నెంబర్కి ఫోన్ చేయండి. అలాగే మరిన్ని వీడియోస్ గురించి మన ఛానల్ లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. క్వాలిటీ ఎలా ఉందో కూడా కామెంట్ చేయండి.